이걸 나만 모르고 있었네. 틴도우 로봇 청소기 DCBS 맥스가 있다고 해서 바로 가져와 봤음. 이 녀석 자동 물 분사 기능까지 있어서 청소가 정말 쉽게 되더라고. 와이파이 연결로 앱과 연동해서 집안 매핑도 하고 청소구역 설정까지 할 수 있어 완전 스마트해. 특히 소음이 생각보다 조용해서 일상생활에도 전혀 방해되지 않더라고. 먼지통도 넉넉해서 자주 비울 필요 없고 청소 성능도 기대 이상. 진짜 너무 신기하고 편리해. 앞으로 이 로봇 청소기로 제 집을 깨끗하게 유지해야겠어. 마음에 드니깐 별 5개.